เฮ็ดมาส่งทหาร เฮ็ดอยู่บ่ล่ะ บ่ค่ะ หลวงปู่เซาเฮ็ดแล้วค่ะ ฮะ มื้อนั้นเฮ็ดได้ 3,000 ค่ะ เซาเฮ็ดค่ะ เป็นหยังเซา เขาเจ้ามีพ่อเจ้าคุณพ่อติ ว่าทางบุรีรัมย์ทางใดก็ขอ เพราะมันบ่เบื่อเด้ ปลาแดกบอง พวกทหารเขาเจ้าบ่ได้มีเวลาเลือก มันจะมีแนวใดก็สิกินแนวนั้นโดยส่วนตัว มันได้ทน อิ่มทน บ่อิ่มขี้ตั๋วคือแนวอื่นตัว ปลาร้าบอง เขาเจ้าไปซื้อทางไหนล่ะ ซื้ออยู่ตลาดเลยค่ะ คุณแม่ตาไปซื้อ ตลาดนี่เลือกเอาติ เอาแต่อยากได้ปลาหยังติ แม่นบ่ พวกไอ้นางอยู่จันทบุรีก็ส่งมา 2-3 หมื่น เพิ่นว่า เขาเจ้าอยากกินน้ำ เพิ่นว่า น้ำ เพิ่นกินน้ำโค้กน้ำหยัง 10,000 ก็สิได้หลายกล่องตั๊ว สปอนเซอร์ไปจั่งซั้นติ ทางทหารเขาเจ้าเนาะ ที่จะส่งเบื้องหลัง คอยส่งไปนั่นแหละ อันใดบ่มี เขาเจ้าก็สิทั่วถึงกันอยู่ดอก ซุมื้อนี้ ก็จะให้แล้วให้เซา ก็บ่แล้วบ่เซา แล้วพวกนี้ต่ออยู่บ่เซา มันก็แล้วกันบ่เซา โอ้ย เรื่องบ่มีหาใส่ เรื่องบ่ใหญ่หาแปะ หาเติม หาเติมอยู่ซั่น เขาเจ้าต้องการก็ค่อยเฮ็ดค่อยหยังไปนำซั่นแหล้ว คันทางพุ้นบ่เซา มันก็สิได้เฮ็ดอยู่บ่เซาตั๊ว เฮ็ดแนวอื่นมันก็เปลือง มันก็หายาก ก็หาแพง ก็เฮ็ดแนว พวกแกเป็นบริษัทเป็นตัวอยู่อุดร เขาเจ้าก็ยังอยู่ไปได้เด้ ได้เพิ่ม ได้มาเพิ่ม เอาพวกกระเทียม พวกผักกูดแห้งติ แล้วสิเสริมให้มันเป็นปลาร้าบองที่สมบูรณ์แบบ ให้มันสุกก็สะดวก เฮ็ดอยู่ในไหอยู่ในปิ๊บมันก็บ่สุก มันก็บ่สะดวกหั้นแหละ ให้เขามาดัดมาแปลง จนว่ามีบริษัทเฮ็ดปลาร้าบอง มันส่งได้ทั่วทีป คนผู้ไทยไปอยู่ทั่วทีป ประเทศอื่นได้กินนำ ได้เห็นนำ ก็ลองไปนำ ก็ติดไปนำ ก็เป็นเศรษฐกิจไปในตัว ต้องเฮ็ดหาให้มันทันสมัยซั่นนะ ทางโลก ทางธรรมก็ทันสมัยคือกัน ศีล สมาธิ ปัญญา นี่ เข้าวัดก็มีศีลโลด มันบ่ทันเข้าวัด บ่ทันเข้าในวัด บ่ทันเข้ารักษา มันก็เป็นศีล สร้างวัด สถานที่ปฏิบัติธรรม นั่น เห็นบ่ล่ะ ว่าแม่นสร้างบ้าน ไปสร้างวัดนี่ เออ คงสิมาจาก นั่นว่าสิไปบ้านฝางมา ใส่หมู่ไป เพิ่นมา เพิ่นอยู่บ่ โอกาสเพิ่นมีงานอยู่อุดรอยู่ครับผม ว่าสิกลับมา โอ้ งานไปธุระทางอุดร เพิ่นก็สิแล้วเฮ็ดงานเองฝากออกมาครับผม เฮ็ดไปจักเล็กจักน้อยก็เจ้าเฮ็ดเอาแหละ คันเรื่องเฮ็ดสร้างเฮ็ดแปลงเฮ็ดนั่นเฮ็ดนี่ ว่าเขาเจ้าเฮ็ดเอา เขาเจ้าบ่เฮ็ดเอาก็บ่อยู่นั่นตั๊ว ไปอยู่บ่อนเขาเฮ็ดให้เพิ่นว่า ทำว่างที่ช่วงนี้ พอได้ไปส่งได้พักอยู่นำจักมื้อสองมื้อ มีผู้จะไปวิเวก บ่ทันไปอยู่อีหลีก็ไปเที่ยวไปวิเวก ไปธุดงค์ลองเบิ่งก็ได้ ยันสถานที่ มีองค์หาองค์ก็บ่เป็นหยังดอก มีพระปฏิโมกข์ไปนำ ตั้งแต่แต่ก่อนเพิ่นก็เปลี่ยนสถานที่ไปเรื่อย อยู่ลึงแล้วก็เปลี่ยนสถานที่เรื่อยตั๊ว เผยแผ่ ซอยกันเผยแผ่ บ่เป็นหยังดอก เขาเจ้าเรียกหามาแต่เฉพาะวัดพระกรุง วัดอื่นบ่เอา เพิ่นว่า สิเฮ็ดจั่งใด ผู้จะไปอยู่ก็ได้รักษาไว้ในนามวัดพระกรุง ไปอยู่ไสก็เฮ็ดเอาคือเก่า ก็รักษาคือเก่า บ่มีผู้เฮ็ดให้กันดอก เป็นแต่ญาติแต่โยม ไปหาวัด ไปหาวัด วัดก็มีอยู่ทุกหนทุกแห่งนะ มีวัดพระพุทธเจ้า พุทธเจ้าเพิ่นก็บ่ได้เฮ็ดให้เด้ ไปหาวัดใด ครูบาอาจารย์เพิ่นก็บ่เฮ็ดให้นี่ เจ้าของเฮ็ดเอาคือเก่าตั๊ว พระพุทธเจ้าก็องค์เดียวเท่านั้นตั๊ว เพิ่นสั่งเพิ่นสอนก็ได้ ก็คำเดียวกันคือเก่า ไปอยู่ไสก็ได้ ไปหาพ้อแล้วกัน เฮาบ่เฮ็ดเอาก็คือเก่าล่ะ เพิ่นเฮ็ดดี เฮาบ่เฮ็ดดี มันสิดีปานใดล่ะ คำของพระพุทธเจ้าเพิ่นสอนง่ายๆ บอกง่ายๆ มีน้อยๆ ส่ำตั๊ว ไปหาเห็นแล้ว ไปหาฮู้แล้ว เพราะว่านั่นเพิ่นเฮ็ดดี ก็ทำเฮ็ดดีเอาตั๊ว ก็เตือนก็ย้ำไว้แล้ว ตนเตือนตนไม่ได้ ใครเล่าจะเตือน อัตตาหิ อัตตโน นาโถ ตนนั่นแลเป็นที่พึ่งของตน เด้ ไปหาเบิ่งว่าเพิ่นเฮ็ดความดี เพิ่นก็บ่เฮ็ดให้เฮาเด้ พิจารณาเนี่ย เฮาเฮ็ดเอา เตือนตนเอง แนวใดบ่ดีบ่งามก็รู้อยู่ คันมีคำสอนของพระพุทธเจ้ามาเฮ็ดเทียบกัน แล้วพวกเฮาเฮ็ดก็เฮ็ดเทียบทุกมื้อเด้ เทียบบุญเทียบบาปทุกมื้อเด้ ว่าบาปเป็นจั่งใด บาปคือลักคือโลภ บุญก็คือลมเข้าลมออก นะ รู้จักว่ามันเป็นบุญก็เบิ่งแต่ลมเข้าลมออกก็สำบาย บ่ได้ซื้อ บ่ได้หา บ่ได้แบก บ่ได้หาบ บ่ได้หามส่ำนี้ ลมเข้าลมออก ยังว่าคนเฮาอยู่นำลม ลมเป็นบุญ ลมเป็นบุญ บัดไปแล้ว มันก็เอาลมไปคือเก่า บ่มีลมก็ร่างกายก็เผาถิ่มเบิด ตัวบัด นี่ตัวลมเป็นจั่งใด ก็พาไปแล้วเด้ บุญเด้ มันเป็นบุญแล้ว มันก็ตัวลมก็คือเป็นบุญ บุญก็พาไป ปุญญานิ ปรโลกัสมิง นะ คันว่าเป็นบุญก็บาป บาปปรโลกัสมิง ไปสู่โลกหน้าก็คือบุญ ลมบ่ได้ไป แต่ว่าผลของการเฮ็ดไว้ทำไว้แล้ว คันเฮ็ดบุญก็บุญก็พาไปตันตัว คันบ่เฮ็ดบุญก็บาปก็พาไป ก็ไปทางบ่ดี บาปคือของบ่ดี ของฮ้อน ของหนัก ของหน่วงถ่วง เกิดแก่เจ็บตายอยู่พอปานนั้น มันสิมาทันว่าอุโบสถบ่น้อ อันนี้อุโบสถเสร็จแล้วก็ช่วงเที่ยงก็สิเข้ากรุงเทพฯ วัดบ่เคยไป ไปเบิ่งลองเบิ่งเขาเจ้าเบิ่งก่อน เจ้าเฮ็ดจั่งใดทำใด เป็นวัดสาขาของหลวงปู่วิริยัง ก็เลยพาเฮ็ดแนวหลวงปู่วิริยัง เพิ่นพาเฮ็ดไว้ตั๊ว สวดลักขีปฏิบัติธรรม สวดลักขี สวดอิติปิโส อิติปิโส มันว่า 108 นี่ ลักขีนี่คือนับบ่ได้เด้ สวดอิติปิโสให้ ในการสวดก็เมื่อยก็ล้าคือเก่า มันคือสงบน่ะ คันเฮ็ดสงบ เฮ็ดง่ายๆ เป็นจั่งเฮ็ดยากขนาด มันเป็นของละเอียดเนาะ เพิ่นจั่งเฮ็ดไว้ พระพุทธเจ้าเพิ่นจั่งบอกไว้ ธรรมคำสอนของพระพุทธเจ้า แค่ลมหายใจเข้าออกยาก ที่สามัญชนคนธรรมดาจะทำได้ เนี่ย ฟังคำของพระเจ้ามาเทียบเบิ่งดูว่ากับการเฮ็ดการทำ แค่น้อยๆ นี่ จนว่า ผู้บ่สนใจก็บ่อยากเฮ็ด บ่อยากทำเสียเลย มันน้อย มันง่ายโพด มันสิเป็นจั่งซั้นติบัด มันคือเฮ็ดยาก มันเฮ็ดแนวอื่น ปรุงแนวอื่น แต่งแนวอื่น แบบโลก ทั้งโลก โลก ยังเฮ็ดได้ คันเข้าทางจงกรม เข้าในมุ้ง ว่าซั่นก็ยากแท้ๆ มันเฮ็ด คันทำแบบทางโลก เพิ่นนี่สร้างนั่นสร้างนี่ เฮ็ดนั่นเฮ็ดนี่ นะ มันเห็นบ่อนเนาะ มันเห็นบ่อนแล้วบ่อนทั่ว มันเฮ็ดงานทางโลก แต่งานลมเข้าลมออกนี่ เป็นงานที่บ่แล้ว จักสิไปเอาบ่อนใด จักสิไปสุขบ่อนใด มันบ่สนิท เห็นละเอียดอีหลีจริงๆ แล้ว โอ้ จึงเว้าไว้ ยากที่สามัญชนคนธรรมดาจะทำได้ นะ บ่แม่นคนธรรมดาที่ผู้เฮ็ดได้ แต่ก็ของพอเฮ็ดได้อยู่ คันเฮ็ดบ่ได้เพิ่นก็บ่ได้สอนพระพุทธเจ้า ตราบใดที่มีผู้ปฏิบัติตามธรรมคำสั่งสอนของพระพุทธเจ้า มรรคผลนิพพานก็ยังมีอยู่ตลอดกาลเด้ เฮ็ดไปโลด บ่อยากเฮ็ดก็เฮ็ดไปโลด บ่ได้ซื้อ บ่ได้ขอผู้ใดหรอก ขอนำที่ความขี้เกียจขี้คร้าน ความวุ่นวายอยู่ในใจของเฮา รับพร สัพพะโรคาวินิมุตโต สัพพะทันตาปะวัชชิโต สัพพะเวระมะติกคันโต นิพพุโต จะ ตวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อาหารพร้อมกัน สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ โอ้ย เพิ่นมาท้าอุโบสถ เอาอุโบสถที่สงฆ์เทศน์ 20 สิกลับมาตรงเว้น 21 22 23 ก็พอว่า พอได้